어떻게 해줘야 돼? 지금처럼 시작된 건가요? 네, 시작된 겁니다. 자, 반갑습니다. 아시죠? 예, 치방꿀의 안치용입니다. 자, 우리 옆에는 소개하시죠. 네. 안녕하세요. 지금 옆집 스토킹 정영곤과 함께 지금 MC를 맡고 있는 심수창입니다. 안녕하세요. 네, 반갑습니다. 오랜만입니다. 심수창 선수, 전 선수. 네. 네. 이거 인사말 적어놨네. 근데 내가 이걸 또 안 읽었어. 이걸 읽어야죠. 이게 DJ가 지금 뭐 하는 거예요, 형님? 그러니까 그 다음에 이제 간단한 자기 소개 부탁드립니다. 이렇게 나왔는데. 네. 자, 오늘 우리 이 방송 사실은 처음 이제 시작하는 그런 방송인데 초대 손님으로 초특급 게스트라고 누가 이걸 잘못 썼어요. 그냥 아주 평범한 전화 한 통이면 달려오는 애인데 무슨 얼어죽을 초특급 게스트야. 하여튼 심수창 위원 오랜만에 저도 봤고 어떻게 또 이 방송 또 이렇게 나오게 되셨는지. 또 이게 스토킹의 또 옆집 채널 아닙니까? 그리고 우리 또 치디님, 치드래곤 형님이 또 하고 있기 때문에 제가 이제 한 걸음에 또 달려왔죠. 최근 일단은 제일 궁금한 게 이제 어떻게 지내는지 아마 심창 위원 제일 많이 아는 거는 스토킹 그리고 이제 최강야구 이거 통해서 이제 많은 팬들과 소통하고 있는 걸로 아는데 또 그거 이후에도 그 이외에도 또 다양한 것들 하고 있잖아요. 네, 이제 스토킹하고 이제 베이스볼 투나잇에서 또 이제 하이라이트 프로그램도 하고요. 그 다음에 이제 제 개인 채널 새로 리뉴얼을 하려고 지금 준비 중에 있습니다. 이거는 이제 여러분과 함께 만들어가는 프로그램인 만큼 이제 여러분의 적극적인 참여가 정말 절실합니다. 많은 채팅 또 남겨주시고 좀 다양한 의견들 이런 것들 이제 좀 올려주시면은 저희가 같이 이제 소통을 하면서 좀 재미있는 그런 방송 이렇게 좀 만들어 보려고 아주 야심차게 이제 준비를 했는데 초특급 게스트는 절대 아니에요. 이거 오해하시면 안 됩니다. 심수창은 초특급은 아니고 그냥 전화 한 통이면은 언제든지 올 수 있는 형이니까 오는 거죠. 내가 형이 전화했으니까 오는 거지. 이렇게 또 설명을 그렇게 또 내가 해줘야 또 그래도 1호 손님 아니야. 1호 손님. 1호 손님. 의미가 있다니까. 얼마 고민 엄청 많이 했어 이거. 혹시 뭐 게스트가 없어서 제가 온 거 아니에요? 한 40명 있었어 진짜. 40명 되고 근데 그 40명 별 볼 일 없는 애들이라서 일단 그래도 심수창이 제일 낫겠다 싶어가지고 이제 일단 심수창 의원 이제 모셨는데 일단은 이제 심수창 의원의 이제 첫 번째 고민 일단 이런 그럴까요? 지금 채팅창에 아까 그래요. 심수창 귀엽다, 심수창 위원님이다. 알겠습니다. 이게 제가 이제 이 도상현의 그 자리가 굉장히 어렵다는 거를 내가 다시 한번 느껴요. 이거 진행하기가 쉽지가 않다. 그러니까 이런 채팅창을 보고 뭐 이런 거 얘기해서. 그런 거야. 이런 건 좀 중간중간에 저 이창규 저거 맨날 앉아가지고 놀고만 있고 말이야. 나무트리님, 안치홍님 머리 크니까 뒤로 가주세요. 뭐 이런 대가리 거. 크니까. 네, 알겠습니다. 심수창 잘생겼다. 이런 걸 읽어야죠. 심수창 데스노트 이런 것도 있고. 자, 이 서산 시절님 오늘 몇 시까지 방송하시나요? 우린 40분 딱 지키거든. 40분. 40분 나는 딱 지키거든. 가끔 보면은 45분, 50분씩 하는 경우들이 있어. 또 봐, 이거 불편하면 밟고 가다님 2,000원 후원. 감사합니다. 롯데 팬인데요. 심창 위원 팬입니다. 롯데 시절 너무 멋있었어요. 감사드립니다. 감사드립니다. 언제 멋있었다는 거야? 롯데 자이언츠. 심수창이 야구하면서 멋있었던 적이 있나? 엄청 많았죠. 진짜? 네. LG 때 조금 던진 거 기억밖에 없어. 뭔 얘기하는 거예요? 나갔다 오면 맨날 졌던 기억만 있는 심수창 의원. 네, 심의원님이 읽어주세요. 티나님 이렇게 돼 있고. 나무트리님, 치드래곤님 오늘 긴장했다고. 어디 갔어? 여기 있잖아요. 밑에 여기 있잖아요. 영어 못 읽어 형님? 나무 테른 줄 알았다 야. 긴장스 이렇게 나오시고. 레이님 주장이었다 인성이랑 싸울 때 멋있었습니다. 요즘 연락해? 인성이 형 보고 싶습니다. I miss you. 나는 LG 때 한 7, 8년? 6, 7년 정도 룸메이트를 해가지고 아직도 연락하고 그렇게 지내는 사이기는 하는데 또 연대 또 선후배 아니에요? 또 우리 또 저 중학교, 고등학교, 대학교 이게 쭉 라인이잖아요. 이제 한양대, 하버드 대학교 하버드 대학교하고는 좀 차이가 있죠. 또 왕십리하고 신촌은 차이가 있습니다. 학연전 별로네. 자, 다롱이님
다롱이 안정님은 시청위원님 한화에서 2016년 라팍 삼성전 기억하고 있습니다. 이거 뭐예요? 아, 제가 또 주자 말루에서 또 다 셧아웃 시켰죠. 주자 말루, 무사 말루에서 제가 또 셧아웃 시키고 막았다고? 네, 그 3연전을 저희가 3승을 했었는데 한화가 그때 시청률이 그 기록을 못 깨고 있어요. 그때 그 시청률이 엄청 많이 나왔어요. 3%인가? 3%? 아, 3%는 진짜 쉽지 않은데. 네, 프로야구 중계가. 네, 거의 엄청 많이 예전에 나왔어요. 사실 뭐 기아하고 롯데 아니면 뭐 기아 삼성 이런 데가 진짜 연장 가야 뭐 한 2%. 그렇죠. 그리고 안치홍 전 선수가 사이클링 히트 쳤을 때 시청률 0.2%가 나왔어. 20대 1이야 그 게임. 20대 1. 그러니까, 그거 누가 보냐고. 그때 형이 그거 돌린 거 생각난다. 네. 그때 버스 카드 형 이름 기억나지? 그 사진 박아가지고 선수들한테 돌렸잖아요. 야 그거 상금 200 받고 500 썼어. 와, 그 양반 잘렸어. 아 진짜. 그 해. 그때 생각나네 또. 돈 더 받아 처먹은 거지. 그러니까 우리가 얼마나 그게 보면은 그런 사회생활을 전혀 모르잖아. 그렇죠. 돈 내라고 하면 그냥 뭐 갖다 내고 뭐 막 그랬었지. 여기 소통 빨리 이거 주세요. 아, 알았어. 또 이거 또 베어스 V7님. 2,000원 감사합니다. 심수영 의원님 시즌 전에 5강 예측했던 팀들이 지금 순위에 있는 팀과 비슷하나요? 아 이거는 제가 그 모든 해설위원들한테 기자분들이 많이 물어보거든요. 근데 올해는 제가 얘기를 안 했어요. 왜냐하면 항상 저는 하위권에 있는 팀들을 5강 후보로 다 꼽았었거든요. 그러니까 모든 사람들이 장난이다, 뭐 진짜 이거 진지하게 해야 된다 이랬는데 왜냐면 하위권에 있는 팀들이 거론이 너무 안 되니까 저는 그냥 그런 팀들이 갔으면 좋겠다라고 항상 하위권에 있는 팀들을 5강 후보로 다 넣었었거든요. 근데 다 기억 못 하잖아, 5팀. 솔직한 얘기로. 그럼요. 그치? 시즌 초에 이제 얘기했던 거라. 이 치반꿀이라는 별명이 저기서 나온 거예요. 그러니까 내가 어떤 거를 예측을 하면 다 그렇죠. 틀려. 50% 확률이잖아, 사실은. 그렇죠. 근데 뭐 5강 팀도 전혀 반대로 가고 어디 승패 예측하라고 하면 계속 틀리고 하니까 이게 이제 그 줄임말이야. 치드래곤 반대로 가면 꿀. 그래서 이거 팬들이 이렇게 지어주셔서 이게 치반꿀의 뜻이 바로 그거예요. 나는 그건 줄 알았는데 치용이 형 말은 반만 믿어라. 그것도 틀린 얘기는 아니야. 그것도 뭐 비슷한 얘기긴 해요. 그것도 뭐 비슷한 얘기인데 어쨌든 뭐 그렇게 좋은 캐릭터는 아닌 것 같아요. 좋은 캐릭터는 아닌 것 같고 자 조금 더 읽어보도록 하겠습니다. 자, 난 두산 꼴등 예상했지. 아니, 이렇게 영어로 쓰시면 제가 읽어드릴 수가 없어. 나는 근데 두산이 올 시즌 잘할 것 같았어요. 상위권에 들어갈 줄 왜? 알았어요. 이승엽 감독하고 친분 때문에? 아 이승엽 감독님이 선수들에 대한 배려가 좋아요. 선수들의 마음을 약간 좀 이끈다? 끌어낼 수 있는? 그러면 그런 그 뭐라 그래야 돼? 감독으로서의 그런 역할이 최강 야구 때 하고 지금 두산하고 거의 뭐 틀리지 않다는 그런 얘기가 될 수도 있나? 왜냐면은 모든 형도 그렇지만 모든 우리가 감독들을 많이 만나봤잖아요. 근데 딱 코치 때랑 감독이 딱 됐을 때 달라지는 사람이 되게 많아요. 이 뭘 완장을 딱 찼을 때 그렇지. 정말 변하는 사람이 너무 많아. 그게 이제 그 자리가 사람 바꾼다. 네, 권위적이고 갑자기 우리 막 많이 경험했지. 막대하고 막 그러다 다시 감독 자리 내려오면 다시 막 친하게 지내고 난 그게 좀 이해가 안 됐거든요. 근데 또 자리가 또 그렇게 되긴 되나 봐. 우리 또 많이 경험했잖아. 아유, 엄청 많이 경험했죠. 네. 지금도 뭐 그런 분들 많이 있는데 엄청 많아요. 또 그렇지 않게 또 똑같이 가시는 분들도 또 계시고 그게 저는 이승엽 감독의 생각이 들어요. 그거 보면 그 얘기 들어보면 참 대단한 것 같아요. 사실은 뭐 최강 야구가 예능인데 이게 실제 구단을 이제 맡아서 하는 게 아닌데도 불구하고 그렇게 했던 그 리더십이 두산을 맡아서도 그렇게 한다는 거는 사실 이런 정보는 심의원이 아니면은 우리 팬들이 알기가 어렵죠. 이런 건 이런 정보 때문에 이제 부른 거예요, 사실. 아 그래요? 다른 애들은 정보가 없어. 정보력은 제가 좀 많죠. 최준성 뭐 이런 애들 와서 뭐 OS나 까먹지 뭐 여기 와가지고 뭘 하겠냐고 지금. 걔는 조만간 씨름으로 데뷔할 텐데. 제가 봤을 때 그냥 보면 야구 선수인지 모를 거야 아마. 아유 참. 자, 나무트리님, PD님 답답서 이건 무슨 뜻인가요, PD님? 우리가 지금 운영이 좀 답답하다는 건가? 소통이 조금 잘 안 돼서. 이게 좀 죄송해요. 이게 페트로케이 감투 쓰면 목에 기부스. 억울하면 출세. 억울하면 출세해라. 여기 상현아 보고 싶다 나오네요. 여기 나랑 이제 같이 하는 그 도상현 기자가. 근데 김상현 아니에요? KT? 그 상현이? 나 그 상현인 줄 알았는데 아니야.
왜요? 상현이 잘 있어. 건들지 마. 상현이 얌전히 지금 인천에서 지금 내 친구예요. 레슨장 열심히 하고 있는데 지금 친구. 진짜 치용이 댓글을 봐서 죄송합니다. 제가 좀 약간 어설퍼요 지금 처음 하다 보니까. 한글 못 읽어요. 자 일단 돈 주신 분들은 저희가 다 읽어드립니다. 까칠한 팬입니다. 님 5,000원 후원 감사합니다. 위원님의 채널 크보 졸업생 채널도 많은 관심 부탁드립니다. 이분은 제가 대전에 있을 때부터 항상 응원해 주시는 팬입니다. 감사합니다. 이거 한번 이따가 좀 자세하게 예, 좀 설명을 좀 예. 좀 해주시면 좋을 것 같고 일단 조금 더 읽어드릴게요. 황태자님은 심상 해설위원 중계 좀 할 수 있게 해달라고 해주세요. 이건 MBC 측에다가 얘기를 해줘야 되는데 MBC에서 지금 이걸 하는 거니까 담당자가 아마 보고 있을 거예요. 근데 뭐 관심이 있으면은 쓸 거고 필요 없다고 생각하면 뭐 안 쓰겠지 뭐. 그럼요. 잘해야 쓰는 겁니다. 네. 네, 잘해야 쓰는 거니까. 자 조금 더 읽어보면 또 뭐 있을까? 티나님 브런치 안 본 거 티내시네. 수창이 나도 저 최강야구 안 보니까. 아니 저는 이제 치용이 형 하는 거 저 봤어요. 안경은 선배랑 하는 것도 안경은 선배 나온 것도 봤고. 경현이 형 금요일 날. 네, 안경 선배 금요일 날 봤었죠. 나오고. 야 여기서 이제 도상현 기자님이 진짜 잘한 거였네. 내가 볼 땐 진짜 상현이는 여기서 이거 하는 것 치고 그릇이 너무 작어. 더 큰 무대에서 해야 돼 걔는. 진짜 잘해. 걔는 기자인데 엄청 잘해. 내가 해봐도. 자 그리고 오랜만에 맥콜러버님 심창위원 양준혁 위원 중계 좀 심수창 위원 양준혁 위원 중계 좀 와 눌러주세요. 진짜 못한다니. 야 이거 그러니까 내가 못한다는 거야? 이 너랑 저 양준혁 위원 아니 형이 지금 거야? 이거 설명을 못하잖아요. 야 여기 이 두 분 중계보다 내가 잘하겠다. 진짜. 아유 진짜 여기 진짜 형 양준혁 선배한테 이럴 거야 형. 양준혁 선배님 이럴 거야. 아니 양준혁 선배 좋아해. 엄청 좋아해. 자, 최강야구 적법 시리즈 최강야구 크크크 나오고 브런치 글은 안 읽는 치영님 관심이 없어, 자기 채널에. 자, 요거 하나만 더. V7님 5,000원 후원 감사합니다. 롯데에서 윌커슨 선수, 구드롬 선수 영입을 했던데 롯데에게 큰 힘이 될까요? 전 롯데자이언츠 우리 심창희 의원 어때요? 새로운 외국인 선수는 정말 예상하기가 너무 힘든 것 같아요. 항상 외국인 선수들은 외국에서 잘했던 선수들도 한국 오면 못하는 경우가 많고 또 외국에서 그렇게 커리어가 있지 않은데 한국 와서 잘하는 선수들이 많기 때문에 이거는 얼마만큼 KBO 타자 투수들에게 적응하느냐 이거가 관건인 것 같아요. 자 그리고 하루아빠님은 심상영님 등판 때 결혼해달라고 하시던 팬 있었는데 그분은 결혼하셨으려나? 이건 뭐예요? 등판 때 저희 팬들이 이제 그렇게 결혼해달라고 했는데 결혼 이제 하셔서 잘 살고 계시겠죠. 좀 이렇게 좀 다양한 그런 댓글 또 이렇게 올려주시고 계시는데 마지막 하나만 딱 서산 시절님. 왜 서산 시절만 계속 이거요, 형? 제일 한글을 잘 서산 시절밖에 몰라요, 형님? 그러니까 일단은 그 제가 하는 만약에 이 방송에 영어로 이름 들어가 있으면 내가 읽기가 어려우니까 한글 아이디로 좀 올려주시면은 제가 조금 더 편하게 읽을 수 있을 것 같아요. 치용이 형이 영어를 밤 12시에 배워서 아침 10시는 약해요. 약해. 지금 일단은 여기 눈이 안 보여요. 지금 안 보여도 침침해요 지금. 자 일단 요거 하나 읽어볼게요. 서산 시절님 거. 심상위원님 기억에 남는 외국인 타자는 누군가요? 기억에 남는 외국인 타자는 저는 한화 때 로사리오 선수가 정말 유쾌하고 텐션도 좋고 연습도 열심히 하고 또 홈런도 많이 때렸잖아요. 때려냈기 때문에 일단 되게 유쾌하고 열심히 했던 선수? 그러면은 같은 팀 말고 이제 상대했던 타자 중에 좀 엄청났던 유독 이제 심의원의 공을 잘 때렸다든지 뭐 이런 기억이 있을 거 아니에요. 나만 나오면 홈런 친 그런 놈 있을 거 아니야. 그럼 대부분 외국인 선수들이 잘 쳐가지고 그건 모르겠고 한 번은 호세가 이제 한국에 다시 돌아왔어. 배영수한테 돈 하고 있잖아. 내가 몸쪽을 던지는데 엉덩이 맞은 거야. 근데 내가 스스로 내가 쫄려가지고 얼굴을 못 쳐다봤어. 백스텝 밟았어? 백스텝 이렇게. 와 이게 포스가 진짜 살벌하더라고. 외국인 선수들 그런 사람들 많죠. 막 몸에 맞으면은 괜히 막 뛰어들 것처럼 했다가 그러니까 사실 체격 차이가 너무 크다 보니까 우리가 쫄 수밖에 없지 사실은. 만약에 타석에 안치홍 선수가 있었다. 바로 그냥
옆구리 날려도 뭐 아무 이상 없죠. 나는 못 달려 나가지. 이리로 가지 그냥. 형은 여기 스치기만 해도 쓰러져. 아 막. 뭐이 엄살은 뭐 세계 최고니까 내가. 자 알겠습니다. 자 다음 이제 어떻게 해야 될까? 2번 스캠이. 자 이제 댓글은 일단 잠시 쉬어가고 자 인간 심수창 리뉴얼 잘 될까요? 자 그다음에 어떻게 가야 되죠? 어떻게 합니까? 아 이게 내가 궁금한 게 이제 있어서 지금 고민 상담소 아니에요. 치방골 네. 형한테 내가 고민을 얘기하는 거 아니에요 지금. 그렇죠 고민. 네. 그러면은 일단은 우리 첫 번째 고민 어떤 고민이 좀 있을까요? 우리 시면. 너무 억지로 물어보는데. 아니야. 우리 또 이렇게 하는 게 이게 굉장히 자연스럽고 재밌어. 내가 그 나영석 그 PD 그분 이제 유튜브 처음 하는데 이렇게 하시더라고. 그러니까 주위에서 이거를 한번 해라, 해라 했는데 관심이 없다가 처음 유튜브를 시작하니까 자기도 이제 보는 건 있었는데 막상 진행을 하니까 어려운 거야. 이거 어떻게 해야 될지 우왕좌왕해. 근데 그거의 재미를 더 느끼는 팬들도 계셔. 어설픈 그런 모습. 어설픈 이게 뭐 자연스러운 거니까요. 자 가장 큰 뭐예요? 고민이 뭐가 있을까? 일단은 지금 제가 유튜브 채널 운영을 하나 하고 있는데 인간 심수창이라는 채널을 하고 있는데 이걸 이제 마지막으로 한 2달 전에 촬영을 하고 끝냈어요. 그리고 이제 새롭게 리뉴얼을 들어갑니다. 근데 나도 인간 심수창을 봤어요. 보니까 뭐 캠핑 가서 뭐 밥도 먹고 뭐 사람들 불러서 뭐 막 하더라고. 근데 왜 안 불렀어 나는? 아 워낙 바쁘셔가지고 여기 갔다가 저기 갔다가 막 이래가지고 형 황금박쥐 좀 그런 면은 좀 있지. 여기저기 불러주면 자주 돌아다니니까. 근데 인간 심수창이라는 채널은 제가 작년에 시간이 너무 없어서 핸드폰으로도 막 찍고 막 급하게 한 달에 진짜 한 번 찍을까 말까 2달에 한 번 이렇게 하다 보니까 안 되겠더라고요. 그래서 이제 새롭게 리뉴얼 합니다. 이제 정말 많은 콘텐츠가 올라올 거예요. 채널명은 크보 졸업생입니다. 크보 졸업생. KBO. 네, KBO 크보 졸업생. KBO로 졸업한 야구 선수, 은퇴 선수들이 여기 채널에 모두 다 나와서 그 안에서 이제 여러 개의 컨텐츠를 이제 지금 촬영을 하고 있는 상태예요. 아직 오픈은 안 했지만요. 한 7월 말에 이제 크보 졸업생이라는 채널로 이제 찾아뵐 건데요. 이제 거기서 이제 이게 과연 잘 될까? 이게 고민이에요. 그러면은 일단 이름 자체가 크보 졸업생이라고 하면은 야구인들을 위한 그러니까 야구인들을 많이 초대해서 방송을 하는 그런 컨셉인가? 그렇죠. 최근에 뭐 최강야구도 인기가 많고 거기 있는 선수들이 이제 거의 다 나오고 이제 다른 이제 은퇴 선수 이제 야구 선수는 잊혀지는 게 가장 좀 무서운 것 같아요. 항상 스포트라이트를 받다가 잊혀지면 좀 허무하잖아요. 그래서 그 선수들 은퇴 선수들과 함께 이 컨텐츠를 만드는 그런 컨셉입니다. 그러면은 뭐 일반인들이나 아니면 그 야구 팬들 이런 분들도 그 초대를 할 생각이 있는지? 있어요. 그 코너 속에 다 있어요. 일반 물론 나는 야구인이다라는 코너도 있을 거고요. 그러니까 야구를 사랑하는 팬들 뭐 모든 사람들이 많이 나올 것 같아요. 근데 그 크보 졸업생? 예. 크보 졸업생을 기획을 하게 된 이유가 가장 큰 이유가 어떤 이유가 좀 있을까요? 일단은 인간 심창 할 때 저 혼자 좀 힘들더라고요. 시간도 없고 그러다 보니까 제가 워낙 친한 사람들이 많잖아요. 그 친한 사람들이랑 같이 우리 뭐 하자 이래가지고 같이 이제 또 하게 됐습니다. 그러니까 결국은 인간 심수창에서 이제 크보 졸업생으로 이제 넘어가긴 했는데 약간 뭐 규모가 더 커지나? 규모가 엄청 일단은 고정으로 이제 장원삼, 이대은, 송승준, 김용희, 저 그리고 정영검도 나오고요. 이번에 이현승, 두산 현승이도 나오고 뭐 은퇴 선수들이 많이 나올 거예요. 그럼 그 고정이라는 얘기를 하셨는데 그분들은 그럼 매회 계속 이제 나온다는 그런 얘기예요? 그렇죠. 매회 이제 콘텐츠마다 근데 코너들이 많기 때문에 또 여러 명이 뭐 김선우 위원도 나올 거고 이태근, 뭐 서동욱 뭐 많이 나올 거예요. 얘기 들어보니까 뭐 김용희, 네. 뭐
또 송승준, 네. 장원삼 김선우, 서동호, 유태근 되겠어요? 아유 충분합니다. 아니 그러니까 본인의 마음은 충분하다고 하는데 내가 볼 때 이분들은 야구를 잘하는 사람이지 사실은 이렇게 방송에 그렇게 적합하다는 느낌을 제가 이렇게 좀 받지는 못하는데 이분들을 어떻게 보면 이끌고 지금 가고 있는 거잖아요. 그렇죠. 어떤 그 책임감 때문에 이끌고 가고 있는 것 같은데 어떠한 이유에서 이분들을 계속 최강야구 시절부터 계속 끌고 가는지 나는 그게 오히려 궁금해. 이게 생각보다 리스크가 좀 있을 것 같아. 저는 그러니까 뭐 의리, 사람 믿음이 좀 중요한 것 같아요. 믿음과 신뢰가 가장 중요하다고 봐요. 근데 그런 선수들이 믿음과 신뢰를 저한테 줬기 때문에 저도 그런 믿음과 신뢰 이런 걸 주는 거죠. 소통 좀 해요. 다음, 예, 알겠습니다. 소통. 그 다음에 이제 소통. 야, 이거 내가 상현이를 내가 다시 보게 된다. 진짜 상현이가 잘하는 거야. 형은 자기 할 말만 해. 아, 그래, 오케이, 알겠어. 자, 최강야구에서 방출됐나요, 심수창 해설위원님, 지니어스님 이렇게 말씀하셨는데 이게 뭐예요? 나는 근데 사실 최근에 최강야구를 잘 보질 않으니까 네. 어떻게 되는지 모르는데 방출이 됐다는 게 뭐야? 지금 이제 재활로 빠져서 이제 하기로 했는데 아마 좀 못할 것 같긴 한데요. 네. 네, 뭐 여러 가지 이유로. 네, 왜냐하면 최강 야구가 여러분들 어떻게 시작이 됐냐면 뭐 간단하게 말씀드리면 제가 스토킹을 하다가 은퇴 선수들이 나오잖아요. 그러다가 제가 영화를 봤어요. 소림 축구라는 소림 축구? 그 옛날 건데? 주성치가 나오는 거 기억나. 거기에서 무린 고수들이 집안에서 막 자기 일 하다가 그 자기 안에 그거를 다시 끌어내잖아요. 무술을. 그거를 보고 은퇴 선수들을 찾아가서 다시 야구하는 그 내면의 야구 이걸 끌어내고 싶다. 승부욕을. 그래서 제가 이 PPT랑 이런 거랑 다 만들어서 방송국에 돌렸죠. 어디 방송국에? 원래는 유튜브로 하려고 했었어요. 원래는 유튜브로 하려고 했다가 그게 이제 너무 제 기획이 커지다 보니 이거를 이제 MBN 쪽하고 이제 JTBC도 간 거죠. 그래서 MBN이 그때 뭐였죠? 백투더 그라운드가 탄생을 한 거예요. 기획으로. 그 백투더 그라운드 제목 정할 때도 저는 공포의 외인 구단으로 하자. 야인 구단으로. 야인이 된 사람들 공포의 야인 구단으로 하자 했는데 이제 작가님들하고 해서 백투더 그라운드로 탄생이 된 거죠. 거기를 하려고 하다가 이제 뭔가 이제 해서 이제 최강야구 다시 이쪽도 하고 싶다 해서 이쪽에서 한 거죠. 제가. 백투더 그라운드는 폭망이죠, 폭망. 몇 번 안 하지 않았니? 봉중근 나와가지고 그 자기 테스트 보다가 걔 지금 미국 가가지고 애들 가르치고 있잖아. 그래서 최강야구도 선수 20명이면 제가 한 19명을 섭외를 했죠. 일일이 전화해서 제 친한 이제 좀 괜찮은 인성도 좋고 이제 괜찮은 사람들 제가 다 전화 돌려가지고 이런 게 있다. 이런 게 그럼 같이 하자. 이렇게 된 거죠. 그러니까 최강야구가 시작하게 된 스토리를 지금 심의원이 지금 얘기를 해주는 건데 팬들은 사실 이런 걸 모르지. 모르죠. 말을 한 번도 전혀 모르지. 그 많은 사람을 그러니까 결국은 방송국에서 섭외를 한 게 아니라 네가 다 섭외를 한 거네 선수들은. 제가 일일이 전화 다 했죠. 보면. 그리고 왜냐면 스토킹 멤버들이 거기 다 나올 거예요 아마. 웬만하면. 근데 왜 나한테는 전화가 없었지? 형님은 이제 워낙 20명 중에 19명 했는데 그 한 명이 빠져 있었어. 왜 나한테는 왜 전화가 없었지? 그때 아마 형이 스토킹이 안 나왔을 때인가? 그랬냐? 네. 그래가지고 뭐 내가 갔어도 공 30m밖에 못 던지고 뭐 해서 어차피 나랑은 맞지 않는 프로그램이었어. 그렇게 돼서 이제 뭐 그 장 PD님이 잘 만들어 주셔서 또 야구 선수들 돋보이게 이렇게 된 거죠. 그러면은 그 이후에 또 그런 컨텐츠에 대한 욕심 아니면 기획 이런 것들이 또 있을 것 같아요. 왜냐면은 그걸 만들었잖아. 어쨌든 본인이 기획을 했던 거니까. 처음에 이제 소림 축구를 보면서 이제 생각이 나서 이제 그렇게 소림 축구. 된 거고 이제 LG 트윈스 아웃 게임도 기획 자문으로 이제 들어갔었고요. 그다음에 야구 쪽으로는 좀 많이 한 것 같아요. 마녀들도 같이 이제 재밌게 촬영을 했었고 여자 야구. 생각보다 되게 다양한 분야에서 이런 일들을 계속 굉장히 좀 진행을 하고 만든 그런 게 있었네요. 난 전혀 몰랐어. 그래가지고 이제 크보 졸업생이라는 거를 이제 한번 또 다시 한번
만들어 보고 싶은데 이게 걱정이에요. 왜냐면 스토킹도 뭐 그렇게 만들어졌으니까 한번 이제 보는 거죠. 좀 소통제 불통 아니, 방송. 그러니까 보면은 이거 뭐야? HK1님은 앞으로 심수창 PD로 진출. 근데 이게 내가 되게 하고 싶었던 얘기야. 어떻게 보면은 그 꼭 방송을 해야 된다는 것보다도 방송을 기획할 수 있는 것도 어떤 다른 분야, 그러니까 전문성은 좀 떨어지지. 왜냐면 그렇죠. 그 PD 분들은 이렇게 제대로 된 교육을 통해서 PD로 이제 뭐 자리를 잡아가는 게 있다면, 우리는 사실 뭐 운동을 했던 사람들인데, 근데 다양한 것 같아. 이렇게 되면은 만약에 진짜로 그런 PD가 된다라고 하면은 어떻게 할 것 같아요, 진짜? 방송국에서 오히려 이런 걸 딱 이렇게 의뢰를 해. 저는 어려울 것 같아요. 이런 생각이나 기획 같은 거는 얘기해 줄 수 있지만 전문 PD가 아니기 때문에 그건 진짜 어려울 것 같고, 뭐 장 PD님 잘 만들어 준 것 같고요. 야, 뭐 대부분 이제 그 우리 채팅에 보면은 도기자 얘기를 굉장히 많이 해요. 도기자님 오면 울분을 쏟아낼 듯. 대부분 뭐 도기자님, 그 도기자님이라는 분이 이제 여기서 이거 진행하시는 분인데, 그분은 내가 진짜 지금 이렇게 해보니까 이게 너무 어렵다. 이 타이밍이나 이걸 조절을 잘해야 되는. 그러니까 중간에 계속 네가 지금 소통 좀 해요 하는 게 타이밍을 계속 놓치는 거야. 하루 아빠님 외모캐인 줄 알았는데 지능캐셨네요. 네 얘기지? 네, 그럼요. 원래 하루 아빠님은 좋은 얘기만 하셔. 하루 아빠님은. 다롱이 안녕. 슈퍼챗 2개 밀림. TD 형, TD 형 2개 밀렸대. 자, 어디 있어 이거? 요거 하나 하고. 너무 모르겠다. 이거 너무 지나갔다. 자, 여기 있네. 불편함을 밟고 가다님 2,000원 감사합니다. 심상현이 여성 팬들이 엄청 많으신 걸로 아는데 결혼은 언제쯤 하실 계획이신가요? 이건 패스하도록 네, 하겠습니다. 죄송합니다. 예. 언제 했는데 지금 결혼을 패스. 지금 결혼한 지 꽤 됐어요. 이대영 봐봐요. 이대영 의원 미혼인 건 의외였어요. 대영이가 여자 보는 눈이 좀 까다롭나요? 얘는 없어. 그냥 별 크게 관심이 없는 것 같아. 그런 얘기는 잘 안 하더라고 보면. 그냥 대영이도 되게 의외인 게, 나는 방송이랑 거리가 아예 먼 애라고 생각했잖아. 그렇죠. 근데 방송을 그렇게 하고 있는 거 보면은 사람 진짜 대영이도 처음에 제가 어디에? 끌어낸 거예요. 방송 쪽에? 예. 원래 대영이가 은퇴하고 나서 방송 아무것도 안 하고 집에만 있고 막 운둔 생활하다가 야, 너 스토킹 한번 나와라. 너 이거 털고 너도 좀 이렇게 이제 야구 쪽으로 좀 해라 해서 대영이 제가 꼬셔가지고 처음에 나온 거예요. 진짜 전혀 생각 못했어. 예. 방송하고는 좀 거리가 멀다라고 생각을 했는데 전혀 생각을 못했는데 어쨌든 잘하는 것 같아요. 이대영 의원도 대영이님 등장. 이대영도 얘기하면 나와요. 대영이는 얘도 좀 의리가 있어가지고 이렇게 얘기하면 잘 나와줘. 나와요. 잘 나오고. 그리고 또 같이 성배형 김성배. 성배형도 제가 처음으로 이제 해서 같이 한 거고. 이대영 선수 오셨어요. 채팅. 이대영 선수 어디 있어? 어디 있어? 이게 이대영이 그 대영이가 맞아? 그런 것 같아요. 이대영 등장. 진짜 이대영 선수인가요? 그럼 이대영 만약에 너가 진짜라면 나랑 최근에 통화한 게 언제야? 그걸 밝혀라. 그럼 내가 인정해주겠다. 최근에 통화한 거. 이제 곧 얘기하겠지. 곧 얘기하겠지. 자, 라면드 세명라면님, 권영관 선수한테 말로 홈런 맞은 썰 풀어주세요. 오 마이 갓. 야, 너 용관형한테 맞았어? 용관형 홈런이 많이 없는 선수인데. 와, 용관형, 이거 어떻게 알지? 제가 권영관 선수한테 말로 홈런을 맞고 식음을 전폐하고 일주일 동안 굶었습니다 지금. 아니 이런 변이 있나? 자, 잠깐만 나오네. 부산에서 맞아. 부산에서 전화 연결을 해달라고 이번에 부산에서 글레이시아님. 왜냐면 이번에 올스타전? 네, 올스타전 가서 제가 크보 졸업생이라는 그 채널을 부채를 2,000개를 만들어서 이제 장원삼, 송승준, 이대현, 김용희 부채를 돌렸는데 팬들이 좀 많이 오셨는데, 그때 이제 윤성민 선수, 이대영 선수가 중계를 했어요 올스타전. 그래서 얼굴을 보려고 했는데 이제 타이밍이 안 맞아서 못 봤죠. 자, 대영이 이거 들어왔으니까 저희 그 이대영 위원도 아마 나올 겁니다. 네, 여기 한번 이제 이대영 위원도 한번 나와서. 근데 이거 계속 갈지 모르겠다. 내가 하는 거 봐서 지금. 형이 하는 거 봐서는 이 자리가 바뀌고 제가 여기 앉을 것 같아요. 여러분. 그것도 괜찮은 것 같아.
그것도 잘 괜찮은 것 같아. 슈퍼챗. 또 슈퍼챗 또 베어스 V7님, 베어스 V7님 아까부터 계속 많이 보내주고 계십니다. 너무 감사합니다. 심시영이는 엠스플에서 존경하신 위원님하고 친하신 위원님 누군가요? 아까 질문한 건데 이런, 또 미안합니다. 네. 일부러 또 슈퍼챗 쏘게 하려고 하는 안 읽으시는 거 아니에요? 이게 큰 그림 그리고 있습니다 지금. 네, 돈 많이 지금 받아내려고. 이거 좀, 네. 엠스플에서는 전부 다 레전드 야구계 레전드 대선배님이기 때문에 저는 그리고 막내이기 때문에 정말 잘해줘요. 저는 다 존경합니다. 또 한 명 이제 막내 들어왔는데 기주가 들어왔죠. 또 한기주 또 첫 방송 내가 봤거든. 모니터했어요? 모니터링 아니고 내가 그 스포에서 방송하다 봤는데 거의 뭐 폭발적이었어요. 네, 어때요? 기주가 뭐 이제 방송을 처음 이제 하니까 뭐 앞으로 좋아질 거라고 생각하고. 그 본인은 어떻대? 그 첫 방송 하고 나서 엄청 떨렸대요. 기주가 방송 진짜 와 이런 건지 몰랐다고 엄청 떨린다고. 근데 그 방송에 적합한 사람은 아닌 것 같아. 진짜 너무 멋진 한기주 전 선수인데 이게 아무나 갖다 쓰면 사람 2번 죽이는 거라니까. 왜냐면 이게 형 라이브잖아, 생방송이기 그래. 때문에 이게 진짜 좀 떨리긴 하더라고요. 진짜로 저도. 네. 얼마나 긴장을 했는지 막 보여. 저 생방에 처음에 초창기에 엠스플 하이라이트 하다가 박지영 아나운서한테 혹시 촉방 맞아봤어요? 이거는 방송을 했잖아요. 미친 거 아니? 그걸 방 유튜브도 아니고? 그러니까. 야, 이게 첫 방송이 그리고 생방송이 굉장히 어려워요. 굉장히 맞아요. 어렵고 어려워요. 긴장도 많이 되고 그래서 오늘 제가 이거를 어떻게 좀 뭐 이렇게 커버 치려고 하는 얘기는 아닌데 제가 처음 하다 보니까 좀 미숙한 점이 좀 많습니다. 좀 이해 좀 해주시고 하여튼 좀 많은 사람이 일단 좀 부탁드리겠습니다. 형 뭐 채팅창 아직도 안 내리고 있는 거예요? 야, 이거 뭐 맨 밑으로 내려야지. 다 내렸어 이제 다 내렸어. 내렸어요? 죽방 이거 쭉 나오고 또 뭐가 있냐 한번. 봐봐요. 정우 아빠님, 안희원님 목소리 좀 크게 부탁해요. 이거 지금 제가 좀 문제가 좀 많네요. 자, 좀 이해 좀 해주시고 첫 방송이니까 네, 자 글레이샤님 어제 엠스플 하이라이트 보는데 치용님 한국 시리즈 우승 때 삼성 우승 때 마무리로 나온 거 봤어요. 엄청 멋있었어요. 이거 마지막에 삼진 먹을 때 그때였나 보다. 그때였던 것 같고. 멋있죠. 여기 나무 트림 좋잖아요. 이게 재미지다. 이렇게. 정우 아빠님, 브런치 애청자입니다. 진짜 도기자님 잘하시는 거였네요. 그건 진짜 인정. 자 인정. 자 일단 이제 채팅은 여기까지만 일단 좀 하고 소통은 이제 또 두 번째 고민이 또 있어요. 우리 심의원이 두 번째 고민이 또 있는데 두 번째 고민이 이 지도자와 방송 활동 무엇이 더 어울릴까? 이거는 좀 우리가 할 말이 많다. 그러니까요. 이거는 팬들의 생각은 어떠신지 또 잠깐 채팅창 좀 네, 내려보게. 좀- 이대영 의원님이 안치용 나가래요. 이대영, 안치용 나가라. 너 이 뜻이 뭔지 아니? 뭐야? 우리 옛날 구리 수택동 849-6번지 숙소에서 소장님이 밤 10시까지 내가 안 가고 있을 때 방송으로 방송에다가 안치용 나가라. 나가라. 이거 지금 대영이가 지금 흉내 내는 거야. 대영이 들어와 있다고 합니다. 자, 일단 이대영. 자, 우리 이거 고민 두 번째 고민 요거 지도자와 방송 활동 중 요걸 좀 한번 얘기를 해 봐야 될 것 같아요. 어떤 게 좀 더 괜찮을 것 같나? 그러니까 저도 이제 방송 어쨌든 야구를 저는 11살 때부터 거의 30년 동안 야구를 해와 가지고 야구에 대한 이 사랑이 많이 있는데 지도자 만약에 제의가 온다면 고민이 될 것 같아요. 지금 한번 왔었는데 제가 좀 방송을 하고 싶다고 이야기를 드렸는데 왜냐면 제가 선수 시절 할 때 너무 안 좋은 지도자들도 많이 만나고 좋은 지도자도 만났는데 저는 안 좋은 걸 이렇게 보고 배우면 저걸 절대 안 해야겠다라는 생각을 해요. 그렇기 때문에 이런 것만 안 하면 좋은 지도자가 될 수 있겠다라고 많은 걸 느껴서 지도자를 한번 해보고 싶어요. 근데 대부분 방송이나 다른 쪽에 발을 들였다가 지도자에 대한 그 생각을 과감하게 하지 못하는 이유가 우리가 사실은 금전적인 문제가 많이 차지하죠. 비중을. 그렇죠. 그건 피할 수 없는 것 같아요. 맞습니다. 그러다 보니까 사실은 제가 이 말씀을 왜 드리냐면은 얼마 전에 리베라호텔 사우나에서 허경 총재님 만났어요.
빨가 벗은 채로 1시간 동안 들었어. 이게 한번 털면 아, 그럼요. 엄청 많으시잖아. 네, 그럼요. 한국 넌 왜 니들 요즘 왜 야구판에 들어와 있지 않고 왜 자꾸 이렇게 다 빠져나가 있냐, 왜들 그러냐, 뭐가 문제냐부터 시작을 하셔가지고 그 얘기를 한 진짜 1시간 동안 계속 나눴던 게 이제 한 지지난주인가 정도 되는데, 내가 그래서 그 말씀을 드렸어요. 이게 그런 처우가 너무 좀 쉽지 않다, 생활을 하기에. 그런 얘기를 들었더니 그거는 예전부터 사실 있었던 얘기잖아. 근데 그렇죠. 나아지질 않잖아. 그게. 처우가 뭐 좋아지진 않고 있죠. 그리고 이게 또 뭐 방송도 마찬가지고 뭐든 마찬가지겠지만 저희 이제 야구 선수들은 1년 계약을 했어요. 항상 1년 끝나면 잘릴까봐 또 뭐 겁도 나고 1년 계약을 해서 FA가 돼서 이제 야구를 하는 건데, 이제 지도자도 1년 계약을 하잖아요. 모든 게 좀 불안정한 것 같아요. 맞아. 모든 사회가 또 회사원도 그렇겠지만은 좀 불안정하고, 그리고 왜냐면 지도자가 저는 왜 또 한번 되고 싶냐면 저는 이렇게 해. 야, 너 왜 그게 안 돼? 막 이렇게 강압적인 거보다는 선수들의 이 마음을 움직이는 코치가 되고 싶어요. 지도자가. 이 선수의 마음을 먼저 야구 외적이든 야구적으로든 움직여서 이 선수가 저를 믿고 따라올 수 있게 만들고 그 다음에 코칭이 들어가야지. 그것도 아니고 야, 이렇게 해 저렇게 해, 이거는 좀 아닌 것 같더라고. 마음이 움직여야 뭐 따라하던가 뭐 배우던가 하지 뭐. 그럼 그런 계획들은 가지고 있는 거잖아요. 지금 그렇- 신유는 언제든 현장으로 돌아오고 싶은 마음이 있다는 건데, 그렇죠. 문제는 이제 그런 뭐 연봉적인 이런 것들이 좀 해결이 돼야 일단은 지금 연봉적인 것도 그렇지만은 저는 일단은 방송을 이제 한 1, 2년밖에 안 했기 때문에 아직 너무 모른다고 생각해요. 이걸 좀 더 해보고 또 제가 하고 싶은 것들이 있기 때문에 그걸 다 해보고 싶어요. 해보고 싶은 것들이 있기 때문에. 그럼 아직은 조금 시간이 좀 필요한 거네. 그렇죠. 그러니까 조금 더 시간이 좀 필요하고 이후에는 지도자에 대한 생각은 네, 가지고 있다. 그렇죠. 저도 반대로 나는 이제 그때가 제일 많이 그 현장 복귀에 대한 욕심이 생각이 나. 우리가 스프링 캠프 취재를 갔을 때 그 운동장에서 같이 땀 흘리는 그게, 왜냐면 우리가 이제 배운 게 도둑질이다 보니 유니폼 입고 땀 흘리고 싶은 생각이 그때 진짜 나는 너무 크게 들어. 여기서 내가 선수들하고 같이 땀 흘리면서 좀 지도하고 싶은 그런 생각들 드는데, 그러면 우리가 이제 그 특히 감독들하고는 좀 스킨십이 잘 돼요. 왜냐하면 우리가 방송 때문에 찾아가는 거니까. 그렇죠. 그때 되면 이제 대부분 감독들이 현장에 돌아올 생각 없냐, 자리 있다, 뭐 이런 얘기 많이 하셔. 맞아요. 많이 하시거든요. 그러면 이제 반대로 우리가 계약 기간을 좀 보장을 해달라. 1년 진짜 파리 목숨처럼 그렇게 생활하니까 이제 후반기가 시작이 되면 팬들이 아셔야 될 게 이 하위권에 처져 있는 코치들은 이제부터 걱정이에요. 8, 9월이 되면 나가야 될 수도 있다, 잘릴 수도 있다라는 걱정 때문에 이게 일이 손에 안 잡힌다고 다들 하더라고. 그렇죠. 이제 가을이 되면은 또 일자리가 없어질 수도 있으니까요. 그래서 정말 나는 계약 기간은 어느 정도 좀 보장을 해주는 게 서로한테 굉장히 좋을 것 같아요. 그거는 뭐 KBO가 됐던 아니면 구단이 좀 나서서 코치들에 대한 그러니까 뭐 갑자기 뭐 연봉을 막 몇 억씩 줄 수 있는 건 현실적으로 어려운 거니까 어렵죠. 계약 기간이라도 좀 보장을 해주면은 좀 그 코치들이 동기부여를 얻으면서 좀 더 그 팀에 올인할 수 있는 그런 환경이 만들어지지 않을까, 저는 그렇게 생각을 합니다. 맞습니다. 근데 댓글에 계속 벽이 있다고 그러고 우리끼리 방송한다고 그러고 막 그래? 지금 나 이거 이게 슈퍼챗 또 있었어? 또 있네 여기. 까칠한 팬입니다님, 전 위원님이 어느 자리에 계시든 늘 이거 누구 어떤 위원이요? 심수창 왜 내 얘기는 없는 거야? 이거 완전 십성 방송이 돼버렸네. 봐봐요. 지금 가자 뉴욕 양키스로 심 선생님은 방송 활동에 좀 더 어울리실 것 같네요. 뭐 이런 거. 이거 정우 아빠님. 네, 채채님 이 방송에 벽이 있어요. 야, 이거 진짜 안 좋은 건데. 근데 이거. 둘이 어쩌다 친해짐 이랬는데 치홍 형하고는 LG 트윈스 시절부터 같이 야구를 했죠. 치홍 형이 또 입담이 좋아가지고 후배들이 굉장히 좋아했어요. 그때 별명은 사기꾼이었어요. 이게 너무 잘해서 어디 가서든 치홍 형은 살아남는다. 나는 이제 막 보험 같은 거 하면 너는 뭐 대박 날 거다 막 이랬었는데
그게 지금까지 계속 이어지고 있는. 2대0 보통 벽 아니네요. 아, 이대형 어디 있어? 아, 너는 저기 상암동에서 보자. 형 지금 네. 놓아놨어요 혹시? 아니야, 난 안 다 잘 보여. 다 잘 보이는데 지금 계속 놓지. 이게 너무 빨라. 놓아놓은 것 같은데? 왜 이렇게 빠른 거야 이거? 둘이 안 친함. 우리는 별로 친하진 않습니다. 네, 안 친함 나오고 심수창 위원님 역시 소통이 좋아요. 서산시절님께서 또 이렇게 보내주시고. 아 근데 여기 팬분들 제가 뭐 야구 방송에 적합한지 지도자가 좋을지 한번 댓글로 한번 남겨주세요. 저는 방송이 맞다고 봅니다. 진짜요? 방송이 맞다고 봅니다. 나는 이제 그 얘기에 방송이 더 어울린다고 생각을 하는 게, 자, 우리가 또 오늘 뭐 어차피 좀 시간 좀 길게 가져가야 될 것 같아. 아 예. 조금 더 길게 가져가는데 지금 야구인 출신 중에 방송을 하는 분들이 꽤 많잖아요. 팬들이 좀 이것도 좀 한번 댓글 좀 제가 잘 읽진 않지만 댓글 좀 남겨주시면. 지도자 한 표, 방송 당연히 지도자보다 방송인이요. 그래, 방송. 방송이 많아요. 방송이 더 많네요. 뭐 예를 들어 우리 아까 얘기했지만 뭐 유희관도 있고 김태균도 있고 이렇게 좀 방송에 나오는 사람들 있잖아요. 그렇죠. 이대호도 있고 대호 뭐도 있고요. 근데 이분들이 다 방송에 진출을 한 뭐 여러 가지 이유가 있겠지만 다 이제 그 목표는 있을 거예요. 서장훈과 안정환 같은 그럼요. 스포츠인의 최정상의 이런 걸 생각을 하는데 과연 거기까지 갈 수 있을 만한 인물들인지 이미 야구계에서는 뭐 탑이죠. 모든 걸 다 이뤄냈던 그렇죠. 사람들인데 방송에서 그 정도 될 수 있을 것인가. 나는 내 개인적인 관점에서 볼 때는 방송에 적합한 야구인들이 없는 것 같아. 일단 재미가 없어. 근데 일단은 이제 저도 방송을 하고 있지만은 이제 위에 있다는 게 이대호, 김태균, 뭐 박용태 뭐 이런 사람들이 야구를 워낙 잘했기 때문에 항상 위에 있다고는 봐요. 방송을 하면은 뭐 그 사람들을 더 먼저 찾겠죠. 그렇죠. 그건 저같이 그렇지. 뭐 야구 못하는 사람들을 찾겠습니까? 그렇죠. 그거는 그렇죠. 근데 그 프리미엄이 굉장히 크지. 그렇죠. 그 프리미엄이 크죠. 근데 약간 그 겹치는 캐릭터들이 굉장히 좀 많은 것 같아. 자기만의 그 색깔. 왜냐면 제가 뭐 시청자 입장에서 그렇게 보면은 뭐 제가 뭐라고 그 사람을 평가하고 이런 거는 아닌데 너무 겹쳐. 그러니까 두 명이 너무 똑같은 막 그런 약간 그런 건데 그래서 좀 성공하기가 좀 어렵지 않을까. 그래서 나는 이제 심의원한테 해주고 싶은 얘기가 방송을 할 거면 아까처럼 그런 기획이나 이런 것들이 오히려 롱런을 할 수 있지 않을까. 왜냐하면 아무도 길을 걷지 않았잖아요. 그거는 스포츠인 중에 PD 출신이 몇이나 물론 있긴 있는데, 그렇지? 근데 기획을 하고 돈이 안 됐어요. 돈은 또 안 돼. 아니 기획료를 받는 게 아니니까 그냥 아이디어랑 이런 거 하고 남들 이제 선수들 다 나와서 다 같이 재밌게 야구 선수들 이렇게 좀 돋보이게 재밌게 뭐 방송이 나가서 이런 게 좋은 거죠. 아직 뭐 그거 가지고 돈이 되진 않는 것 같아요. 길게 봐야겠네. 그러면은. 그래서 이제 뭐지 크부 졸업생이라는 채널이 잘 됐으면 좋은 거예요. 인기가 많아져서 정말로 좀 인기 있는 프로그램이 됐으면 좋겠어요. 그래서 저는 뭐 이 두 번째 고민이라고 할 수 있는 지도자와 방송 중에는 지도자는 꿈도 꾸지 마라. 아 그래요? 지도자는 현장은 자리도 없을 뿐더러 자기가 잘할 수 있는 걸 해야 돼요. 잘할 수 있는 걸 해야 돼. 그럼 형은 뭐 하고 싶어요? 나는 이거 계속 이거야. 이거 나는, 계속? 방송하고 뭐 개인 사업하고. SSG에서 감독 요청이 왔어요. 감독 요청이 왔어요. 어떻게 할 거예요? 3년이야, 2년이야. 계약 기간이 제일 중요하군요. 중요해. 보장이 계약 돼야지 무조건. 무조건 뭐 단장 이런 것 사실 그 정도의 보직에 콜이 오면은 흔들리죠. 그거는 뭐 당연한 거지. 그럴 것 같아요. 그럼 그건 당연한 거지. 댓글 난리남 지금. 댓글 난리남. 지금 우리 저 몇 분이나 들어오셨어요 오늘? 800분? 이게 인기가 많다니까 우리. 아침에 방송하는데 800명이면 진짜 많이. 야 지금 여기 수창아 이분께서 네. 관리자가 전화하라잖아요. 대영이한테 전화하라는 얘기인가? 그 얘기예요? 네. 전화 한번 뭐 해봐야 될 것 같아. 안치홍 전 선수 이대영 해설위원한테 전화해주래요. 저보다는 수창이가 통화를 자주 하니까. 유희관 위원님이랑 같이. 아 진짜? 그럼 전화 안 해야겠는데? 어, 전화 안 하겠습니다 그러면. 한번 해봐요. 뭐 어때? 희관이랑 같이 있다는데? 뭐 어때? 누구야 이건? 사진이. 대영이.
지금 전화 연결을 시작을 하고 있습니다. 네. 대영아. 네. 어디야? 잘 보고 있는데 왜 전화해요? 어디야? 우리 저기 멀리 가고 있어요. 남해. 남해. 예. 둘이서 뭐 촬영? 예, 촬영. 희간이랑 같이. 뭔 촬영이야? 안녕하세요. 반갑습니다. 반갑습니다. 희간아 목소리 안 들려줘도 돼. 잘 보고 있습니다. 아니야. 우리 같이 염탐하고 있었잖아요. 아니. 난 대영아. 예. 희간이 잘라야 돼. 말 너무 길어져. 5분 동안 얘기한다. 10개 구단에서 코치로 부를 생각이 없는데 왜 자꾸 현장 간다 그러는 거예요? 끊어. 어디로? 야, 소통을 좀 해요, 치디. 야 이게 소통을 안 해. 진행이 쉽지가 않다. 굉장히 어렵다, 쉽지가 야. 않지, 당연히. 이게 타이밍을 계속 놓치네, 내가. 그리고 크보 졸업생에 여러분들 이대영도 같이 나올 겁니다. 여러분. 제가 일산발입니다. 네. 서호 졸업생 기대됩니다. 나중에 우리도 저 유희관 전 선수하고 이대영 전 선수 좀 부탁드리겠습니다. 출연료 많이 네. 드리겠습니다. 인간 십수창이 너무 재미없어가지고 서호 졸업생이 기대. 네, 그냥 꺼버렸어요. 네. 희간이는 네. 이게 답입니다. 말이 쓸데없는 많아집니다. 얘기가 나오면은 또 네. 너무 길어지기 때문에 자 이제 조금 더 좀 소통을 좀 해봐야 될 것 같아요. 자 뭐가 있을까요 지금? 라면은 삼형수 야구 3대 미남 심수창 이대형 유희관 이거는 뭐 매기는 거네. 이거 완전. 나 희간이 보면은 그 바리깡이 뭐지 미용실 그거를 밀어버리고 싶어요. 위에 잘 때 머리 그냥 뒤에서 쫙 밀어버리고 싶어요. 그게 나도 이제 얘기 들어보니까 그 약간 탈모가 진행이 돼서 그렇게 해서 형님 이거 지금 아니 너무 아니 왜냐면은 그걸 내가 본 게 봉준군은 아예 붙였잖아. 형님 이거 아니 지금 사람들이 바보가 아니야. 다 아셔. 그래요? 다 아시지. 그거 어색하지 않냐 그거? 머리? 유희관 탈모설 지금 막 시작됐잖아요. 아니 이거는 왜냐면은 어쩔 수가 없어. 다 아셔. 왜냐면은 탈모인이 엄청 많아. 희간은 어느 정도인데요? 아니 그러니까 그건 모르겠는데 머리 모양이 좀 독특하잖아. 그렇죠. 그게 약간 잔디 인형처럼 옛날에. 그래서 그게 아마 그것 때문에 그렇게 머리를 그렇게 하고 다니는 거지 뭐. 그리고 요즘 20대 탈모들이 얼마나 많아. 여기 지금 탈모이신 분들도 많아. 그래요? 당연하지. 너도 저는 뭐 아직 괜찮은 것 같아요. 우리는 뭐 아직까지는 좀 괜찮긴 한데 어쨌든 봉준군 가발서. 봉준군 지금 한국에 없어요. 중군이 형 한국에 없다고 지금 막 없어. 얘는 뭐 들어올 그게 없어 지금. 중군이 형 왜 가발이에요? 너 그거 확 벗은 거 못 봤어? 저는 모르죠. 그거 공개되면은 천만 찍어. 진짜. 중근이가 근데 옛날 그 선수 시절 때 사진 1년 1년 보면은 계속 빠져. 텅 비어. 그럼 그 고민이 엄청 많아가지고. 그럼 희간이 여기 한번 나와서 해야겠네요. 탈모 그만. 이거는 나랑 크게 그게 없어서 내가 좀 지켜줘야 되고. 봉준군은 뭐 이미 뭐 다 아니까. 봉준군 선수 지켜야 한다. 네. 봉준군 지금 저 미국에서 그 IMG에서 그렇죠. 학생들 지금 가르치고 있어요. 가족들이 다 지금 미국에 가서 그래가지고 나보고 맨날 넘어오라고 하는데. 봐봐요 이인님 가발이구나. 심은 줄 차라리 심었다고 해주지. 왜 또 신일구 후배를 또 심기도 했어. 살짝. 근데 요만하더라고. 요만한 거 붙이더라고. 앞에. 저는 모자이크 처리해 주세요. 중근이 볼 수. 어쨌든 뭐 이게 귀에 들어갈 수. 어쨌든. 저는 얘기한 적 없. 전 모릅니다. 근데 나도 꼭 그렇게 돼. 나도 지금 머리가 지금 M자가 나오기 시작해. 다 겁나 많은데? 우리가 지금 40 중반인데 다 이제 다 빠지게 돼 있어. 그거는. 어쨌든 중구야 저 미안하다. 내가 너 지켜줘야 돼. 형 근데 이거 참고로 파일럿 방송인데 이거 오늘 하고 없어지겠는데 형님? 이거 뭐 그럴 수도 있어. 오늘 파일럿 방송인데. 이거 그럴 수도 있어. 근데 또 뭐 장민재 선수 미혼인데 지켜주세요. 이거 옛날에 한번 그 기사 한번 나와가지고 이제도 좀 그랬지. 무슨 기사요? 내 기사를 보여줄게. 그 완전 그 기자 진짜 못됐어. 그래요? 못 봤어요. 뭐 탈모의 힘 뭐 이래가지고 나온 기사가 말도 안 되는 기사를 써가지고 민정이 난리 났었지 그때. 머리숱 많은 안치홍이 얘기합니다. 중구나 미안하다. 로빈후드님
고민 폭로 상담소래 여기. 고민폭로 상담. 이게 자꾸 이 방송이 산으로 가네. 산으로 가. 지금 어쨌든 괜히 제가 그 탈모 얘기. 이거 유희관 나오면서부터 괜히 전화 연결해가지고. 그러니까 내가 끊어버린 거 아니야 그냥 바로. 일단 잘했다. 거기까지는 잘했고. 자, 김성환님, 롯데는 이대영 위원님의 번트 주루 능력, 유희관 위원님의 제구가 필요합니다. 여기가 우리 방송이 롯데 팬들이 굉장히 많아요. 또 롯데 자이언츠에 좀 제가 있지 않았습니까? 롯데 팬들이 굉장히 많아. 그래서 저는 그 엠스플에서 한 거 있거든요. 전반기 최대 돌풍 히트 뭐 잘한 팀이 누구냐 해서 저는 롯데를 뽑았습니다. 롯데가 잘했기 때문에 이 엄청 인기가 갑자기 또 한몫한 게 있거든요. 우리 방송도 사실은 롯데 덕을 많이 봤지. 롯데가 잘했는데 지금 5할이 이제 깨져가지고 마이너스 1인데 조금 이제 좀 힘을 좀 내야 될 텐데. 자, 맥콜러머님 후반기 예측해 봅시다. 우리 심창희 후반기 예측 좀 어떻게 보고 있어요? 뭐 LG가 지금 독보적으로 너무 잘하고 있기 때문에 근데 언젠가 연패는 한번 오긴 할 것 같아요. 위기가 다 오긴 하죠. 네, 오긴 할 것 같아요. 그때 이제 SSG가 치고 올라갈 수도 있고 뭐 NC도 있고 뭐 진짜 그 중위권들은 지금 어떻게 될지 모르는 것 같아요. 정말 게임 차이가 몇 게임 안 나기 때문에 올해 좀 그래도 재밌을 것 같아요. 자, 이제 어제 시간이 벌써 50분이 훌쩍 넘었어요. 저희가 방송 시간 에? 길게 하면은 조금 그래요. 근데 지금 굉장히 집중하고 있었어. 시간 후딱 갔잖아. 벌써 50분 지났어요? 우리 방송이 그래. 이게 매력이 있다니까. 이거 스토킹에서도 한번 실시간 방송을 한번 해야겠네요. 이거 뭐 언제든지 우리 그 상생할 수 있게 서로 이제 좀 돕고 그렇게 좀 해 나갑시다. 김성환님 롯데 자이언츠 마무리 심수창. 언제적 얘기를 하는 거야 지금 김성환님? 김성배 아니야? 은지님 적응하니 방종각. 채채님 끝이라니. 나무트리님 오잉. 봐, 지금 나의 어설픈 이 진행을 즐기고 계시는 분들이 꽤 계셔. 그러네. 이게 좀 어설프긴 하지만 어쨌든 오늘 내가 생각해보니까 너를 첫 손님으로 부른 게 잘한 것 같아. 진짜요? 왜냐면 내가 놓치는 부분들 중간에 너 얘기하잖아. 그럼요. 채팅 좀 읽어 하면서 이제 타이밍을 이제 아는 거잖아. 그럼요. 여기 만 최준석이나 이런 애들 나와서 봐. 그냥 OS나 먹고 있겠지. 아무것도 모르기 OS 때문에 이게 진짜 큰일 날 뻔했는데 일단 첫 번째 우리 그 초대 손님으로 심수창 위원을 모신 거는 아주 좋았다. 아주 탁월한 선택이었다. 이렇게 생각합니다. 크보 졸업생 구독 좋아요. 이제 7월 말. 자, 이제 좀 마무리 좀 해볼게요. 근데 과연 이 코너를 계속 유지가 될지 일단 첫 방만 보면은 이게 첫 방이냐 막방이 될 수 있을 것 같은데 시면 좀 한마디 좀 해주세요. 네. 오늘 이렇게 치방꿀 고민 상담소 이렇게 처음으로 첫 방에 이렇게 게스트로 초대해 주셔서 너무 감사하고요. 그리고 여기 치디님이 이 소통만 잘할 수 있다면 이거 정말 잘 될 것 같아요. 왜냐면 이게 실시간 라이브가 소통 방송이거든요. 이게 멘트도 하면서 이걸 빨리빨리 봐야 돼요. 그러니까 빨리빨리 모니터링을 해야 되는데 다 지나간 다음에 그때 봐. 그러니까 지금 내가 해보니까 주제를 가지고 같이 얘기를 나누다가 채팅을 확인하면서 채팅도 읽어주고. 그렇죠. 그러니까 우리가 주제를 던지면 주제에 관한 답을 우리 채팅을 많이 올려주시는데 그걸 내가 확인을 못하고 계속 지나치니까 네가 이제 답답해서 채팅 좀 보라고 했던 것 같은데. 이대형 또 하잖아요. 마지막 방송 시청해 주셔서 감사합니다. 야, 이게 하여튼 쉽지 않습니다. 이게 방송이 계속 유지가 되고 계속 한다면은 뭐 조금씩은 나아지겠죠. 조금씩 이제 나아질 거라고 생각을 하고 해보니까 거의 다 끝날 무렵 되니까 조금 감이 잡히네. 맞습니다. 그리고 이대영 선수도 이대영 지금 해설위원도 유튜브를 하고 있고요. 구독해 주시고 유희관 선수 유희관 희유도 구독해 주시고 또 많은 사랑 부탁드립니다. 네, 저희가 야구인들이 사실 이런 방송들을 이제 하는 숫자가 많이 늘어났잖아요. 그러니까 우리가 다 같이 좀 도우면서 그렇죠. 상생할 수 있는 그런 좀 야구 방송인이 돼야 될 것 같아요. 맞습니다. 그러니까 저도 누군가가 이제 불러주면은 언제든지 선뜻 이제 출연을 해야 되는 게 맞는 거고, 그리고 또 저도 이제 이렇게 야구 선후배들 또 초대 많이 해가지고 또 그동안에 있었던 또 궁금한 점들 이런 것들도 좀 얘기도 좀 많이 나눠보고
좀 음지에 있었던 분들도 많이 좀 불러볼까 해요. 야구 팬들이 또 궁금해하시는 분들도 많이 계시고 나중에 시즌이 끝나면 우리 계획은 그 시즌에 굉장히 부진했던 선수들, 마음고생 정말 심했던 선수들 있다고. 너 있죠. 18년 때 했을 때처럼 그렇게 좀 부진했던 선수들 불러서 진짜 좀 그 속내를 좀 털어놓고 얘기할 수 있는. 그래요? 그러면은 오그레디 선수 되죠? 섭외돼요? 축방을 한 대 맞고 해야지. 하나 팬들. 아니, 왜요? 부진했던 선수 오그레디 선수 또 섭외하고. 그건 부진을 넘어섰지. 진짜 정말 최악의 시즌이지. 그 선수한테는. 자, 어쨌든 몇 분이야? 55분. 우리가 이제 55분 동안 심의원 모시고 이제 방송을 해봤는데 좀 역시나 좀 어설프고 좀 부족한 게 좀 많았습니다. 아, 저희는 원래 전문 방송인이 아니잖아요. 네. 또 그게 또 묘미 아닙니까? 또 이렇게 좀 재밌게 또 봐주셔서 정말 다행이라고 생각합니다. 자, 좋지 못했지만 출발이 좀 좋지 못했지만 그래도 많은 사랑 계속 부탁드리고 더 나아진 방송 좀 하도록 열심히 또 준비 많이 해주겠습니다. 저희 그 오늘 출연해주신 우리 심의원님 너무 감사드리고 마지막 이제 팬들에게 인사하고 클로징하도록 하겠습니다. 아, 이렇게 아침부터 일찍 일어나셔서 직접 들어와 주셔서 댓글까지 다 달아주시고 이렇게 관심 보여주셔서 너무 감사드리고요. 그리고 크보 졸업생 구독, 좋아요 꼭 눌러주시고요. 우리 또 치드래곤 형님도 응원 많이 해주십시오. 감사합니다. 자, 오늘 나오셔서 고맙습니다. 감사합니다.